އަހަންނަށް ހީވީ ރަނގަޅަށް. އަހަރެން ހިއެއް ނުކުރަން އައިޝާއަކީ ތިހާ ބޭވަފާތެރިއެއްކަމެއް. ތިފާޑަށް މިގޭ އުޅޭނެ ކަމެއް ނެތް. ތިހެން ނުބުނޭ. ފިރިއެއްގެ އަބުރަށް ހުތުރުވާ ކަހަލަ އެއްވެސް ކަމެއް އެއްވެސް އެއްޗެއް އަހަރެން ހިތަކަށް ނާރުވަން. ނުވެސް އަރުވާނަން. އެއީ ޝަމާލްގެ ރަހުމަތްތެރިޔަކަށް ވީތީ އަހަރެން އޭނައަށް ކުރި އިހުތިރާމް. ތީ އަންހެނުން ފާޑު. ގެޔަށް ރަހުމަތްތެރި ގެނެސް ވާނީ މިވަރު. މިއަދަށްފަހު އޭނައާ ވާހަކަ ދައްކާ ހީ ސަމާސާ ކުރަންޏާ މަށަށްވުރެ ނުބައި ނުލަފާ މީހަކު މި ދުނިޔެމަތީ ނުހުންނާނެ. ތިހެން ނުބުނޭ ޝަމާލް. އަހަންނާ މެދު ތިހާ ބޮޑު ކުނިހީއެއް ނުކުރޭ. ސޮރީ. އާ، ޝަމާލް. ހާދަ ހެނދުނަކާ ހޭލާން ތި އުޅެނީ. ސައި ހަދާދެންތަ؟ ނޫން، ކޮފީއެއް. އާދެ މިތާ އިށީންނަން. ދައްތަ އެބަ ޝަމާލާ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކަން. ދައްތަ މި ވާހަކަ ދައްކަން އުޅޭތާ ލައްކަ ދުވަސް ވެއްޖެ. ދައްތައާ ބޭބެއާ ކުރަމުން މިއައި މަސައްކަތާ ޝަމާލް ހަވާލުވާން ވީނު. ދައްތަ މިހާރު މި މަސައްކަތް ކޮށް އުޅެވޭ ވަރެއް ނޫން. ދައްތާ، އަހަންނަކީ އެނގޭނަސް މިކަހަލަ މަސައްކަތް ކުރާ ހިތްވާ މީހެއް ނޫނޭ. ދެން ކިހިނެއް އަހަރެން މިކަންތައް ކުރާނީ؟ ޝަމާލް ތި އުޅޭ ގޮތާ މެދު ދައްތަ ހިތްހަމައެއް ނުޖެހޭ. ގެޔަށް އައިސް ވަދެއްޖިއްޔާ އިވެނީ އަބަދު އަރާރުން ވާ އަޑު. ކޮންމެސް ހަމަނުޖެހުމެއްގެ ތެރޭގަ. ދިރިއުޅުމުގަ އަޑިގަނޑަކާ ޖެހި އުސްގަނޑެއް. އުފަލާ ހިތާމަ، ކާމިޔާބާ ނާކާމިޔާބު ވެސް ވޭ. ދިރިއުޅުމުގަ ދިމާވި ކުޑަކުޑަ އެންމެ ކަމެއްގެ ސަބަބުން މުޅި ހަޔާތް ބަރުބާދު ކުރަންވީ ކީއްކުރަން؟ އެކަމް އަހަރެން ކުރިމަގު. ތި ހުރިހާ ކަމެއް ތިހެން އޮއްވަކާ ނޫންތަ ޝަމާލް އައިޝާއާ އިނީކީ؟ މިހާރު ތިކަން ކޮށްދެވުނުމޭ ވެސް ހިތަށް އަރާ އެބަ. ކޮންމެ ގޮތެއްވިޔަސް ދެން އެކަހަލަ އަނތްބެއް ޝަމާލަކަށް ނުލިބޭނެ. ދެން އަޅާ ނުލާ. ވީކަމެއް ނުވާކަމަކަށް ނުވާނެ. ޝަމާލް ވެސް މިހާރު ތީނީ އޮފީހުން ކެނޑި މުޅިން އެހެން މަގެއް ޚިޔާރުކޮށްފަ. ޝަމާލް މިހާރު ތި ކަންތައް ކުރަމުން ގެންދަނީ އައިޝާއާ ދޭތެރޭ ވަރަށް ނިކަމެތިކޮށް. ޝަމާލް ޖެހޭނެ ޝަމާލްގެ ދަރިންނާ ދޭތެރޭގަސް ވިސްނަން. ދައްތަ ތިބުނީ ތެދެއް. އަހަންނާ އައިޝާ ދެކެ ރުޅިއައީ ގަސްތެއްގަ ނޫނޭ. އިރާދަކުރެއްވިޔާ ދެން ރަނގަޅުވޭތޯ ބަލާނަން. އައިޝާ. ކޮބާ ޝަމާލު؟ ދިޔައީތަ؟ ޝަމާލަށް ގޮވާލަދީބަ. ބުނޭ. ދައްތަ ބުންޏޭ އަންނާށޭ. ދައްތަ ޑޮކްޓަރަކަށް ދައްކަން ދާންވީއެއްނު. ކީއްވެ؟ ޑޮކްޓަރަކަށް ދެއްކިޔަކަސް މިކަމަކަށް ފަރުވާއެއް ނެތް. ކީކޭތަ ދައްތަ ތި ކިޔަނީ؟ މި އަވަސްކުރޭ. ޝަމާލަށް ގޮވާލަދީ. ހަލޯ، ޝަމާލް، މަޑުކޮށްލަދީ. ކޮންމެވެސް މިރޭ ދާންވާނެ. ހަލޯ، މަޑުކޮށްލަދެއްވައްޗޭ. އާ، އޯކޭ. ހަލޯ. ހަލޯ، ޝަމާލްތަ؟ ފޯނެއް. ދައްތަ ވަރަށް އަވަހަށް ޝަމާލާ ބައްދަލުކޮށްލަން ބޭނުން. ކިހިނެއް ވީ ދައްތަ؟ ކުއްލިއަކަށް ވެއްޓުނީ. ހަމަ މިހާރު މި ދަނީ. މި އަންނަނީ ޔޯ ޝަމާލް. އައިޝާ. އަހަރެން އައިޝާ މެދު ވަރަށް ފަޚުރުވެރިވާ. އައިޝާ، ރަނގަޅަށް ޝަމާލަށް ބަލައްޗޭ. އޭނަ ބައެއް ކަންތައްތަކުގަ ވަރަށް ރުޅިއިސްވާނެ. އޭނައަށް އަހަރެން ނުބަލާ ކާކު ބަލާނީ؟ އެއީ އަހަރެންގެ ފިރިމީހާއެއްނު. ތިކަން އެނގޭ. އައިޝާ ހިތުގަ ތިއަޅާ ވޭން ކިތަންމެ ވަރަކަށް ވަންހަނާ ކުރަން އުޅުނަކަސް ދައްތައަށް އޮޅިފައެއް ނުވޭ. ދައްތަ ތި ދައްކަނީ ކޮންކަހަލަ ވާހަކައެއްތަ؟ ތީ ހަމަ ދައްތައަށް ހީވާގޮތް. ޝަމާލް އަހަރެން ދެކެ ވަރަށް ލޯބިވޭ. އަހަރެން ކިހާ ނަސީބުވެރި. އައިޝާ، މިއަދު ދައްތަ ވަރަށް، ދައްތަގެ ފިރިމީހާ މަތިން ވަރަށް ހަނދާންވޭ. ﷲ، ދައްތަގެ ފިރިމީހާ ރަޙުމެއް ލައްވާށޭ. އައިޝާ. ދައްތަގެ ޝަމާލަށާ އޭނަގެ ކުދިންނަށް ރަނގަޅަށް ބަލާދީ. ދައްތަ ކިހިނެއް ވީ؟ މިހާރު ރަނގަޅުތަ؟ ހީވަނީ ދެން ވަރަށް އަވަހަށް ލުޔެއް ލިބިދާނެ. ދަރިފުޅާ ޝަމާ، ދައްތަ ނެތް ދުނިޔޭގަވެސް ހަރުދަނާ މީހަކަށް ވާތީ. ދައްތާ، ތިކަހަލަ ނުދައްކަބަލަ. ޝަމާ، ދައްތަ. ދައްތާ. އެމީހުން ފުރިފަހުން ޝަމާލް އެކަން ހުއްޓާލާފި. އައިޝާ، މަށަށް މިހީވަނީ ރަނގަޅަށްތަ؟ އާ، ޝަމާލް ތިހީވަނީ ރަނގަޅަށް. އަހަރެން މިހިރީ ތިންވަނަ ދަރިފުޅަށް ބަލިވެ. ހާދަ ކައިރި ކައިރީގަ. މީ އެންމެ ފަސް. ދެން ހަމަ ގައިމުވެސް. ތިހެން ބުނި ކުރީގަ ވެސް. ޝަމާލް މިހާރު ހާދަހާ ނުފެނޭ. މާ ބުރަކޮށް އުޅެނީތަ؟ އޮފީސް ބަދަލުވީމަ މިހާރު އުޅެނީ ވަރަށް ބުރަކޮށް. ގެއަށްވެސް އާދެވެނީ ރޭގަނޑު 3 4 ޖަހާއިރު. އަހަންނަށް ހީވަނީ ތި ތަންފުކެއް ބޮޑުވަރުހެން. އައިޝާއަށް ކެތްވާކަށް އަހަރެން ނަމަ ކެތް ނުވެސް ކުރާނަން. އެކު މި އައީ ވެސް ކުޑަމީހާ އަނގަ ތަޅާލަން ވެގެން. އަހަރު އޮތީ ނިދާފަ. އަހަރެން މިރޭ އައިޝާއަށް ކައްކާލަދެންތަ؟ އެންމެ ރަނގަޅު. މިހާރު މާ ލަސްވެއްޖެ ދޯ. ދެން ދިޔަސް އެންމެ ރަނގަޅުތަ؟ އެންމެ ރަނގަޅު. އަދިވެސް އަންހެނުންދެކެ ބިރުގަންނަނީ ދޯ؟ ތީ ފިރިހެނުންގެ ފާޑެއް. ކީއްވެ އަންހެނުންދެކެ ބިރުގަންނަނީ؟ މިކަމުގަ އަންހެނުންނަށް ތަނެއް ދޮރެއް ނޭނގޭނު. ގޮށްބޮލަކަށް ވެފަ ހުރެ އަހަރެން ޖަހާ ބޭރުގައި ނަށާނެ. މަށަށް ކީއް؟ ދެން ތިކަމަށް ފުލް ސްޓޮޕެއް ޖަހާނީ ކޮން ދުވަހަކުންތަ؟ މިހާރު އަހަންނަށް ޝައްކު. ކޮން ކަމަކަށް؟ އެހެން މައިތިރިވޭ. ބުނާނަމޭ. ކޯޗެއް؟ އަޅާނުލާ. ކައިވެނީގެ ވާހަކަ. ދަރިފުޅާ. ކިހިނެއްވީ؟ މަންމަ މިއަދު ފިހާރައަށް ދިޔައިރުގަ އެތާ ތިބި ބަޔަކު ދެއްކި ވާހަކައަކު މަންމަ ހަމަ ހައިރާންވެއްޖެ. އެ ކޮން ވާހަކައެއްތަ؟ އެއީ ޝަމާލްގެ ވާހަކަ. އެއްކަލަ އަހުމަދު ވަހީދުގެ ނާހިދާ ދަންނަންތަ؟ މަންމަބޭ ތި ދައްކަނީ ކޮންކަހަލަ ވާހަކަތަކެއްތަ؟ އަންމަ ތި ދައްކަން އުޅޭ ވާހަކަ އަހަންނަކަށް ނުވިސްނޭ. މިބުނީ މިހާރު ޝަމާލް މާވަރަކަށް ނާހިދާ ކާރިއަށް ދަނިއްޔޯ. އެއީ އަނެއްކާ ތެދެއްތަ؟ ޝަމާލް ތިކަހަލަ ކަމެއް ކޮށްފާނޭ އަހަރެންގެ ހިތެއް ނުބުނޭ. އެހެންނޫނަސް މީހަކު ދައްކާ ވާހަކައެއް ގަބޫލު ކުރާކަށް ނުވާނެ. އެކަމަކު ކަންނުވެ ނަމެއް ނުވާނެއްނު. މަށަށް ހީވަނީ އެކަމުގެ ކޮންމެސް ކަމެއް އުޅެނީހެން. ތިބުނީވެސް ތެދެއް. އެކަމަކު ގަބޫލުކުރަން ހާދަ ދައްޗޭ. އައިޝާއަކީ ކިހާ ރަނގަޅު އަންހެނެއް. އަނެއްކާ އެ ދެމީހުން އުޅެނީވެސް އެހާ ލޯބިންނޭ. ތީ ހަމަ ހީވާ ގޮތެއްހެން މަށަށް ހީވަނީ. ކާކަށްތަ އެނގެނީ ހަގީގަތަކީ ކޮބާކަމެއް؟ ދެން ތިނޫން އެހެން ވާހަކައެއް ދައްކަބަލަ. އަބަދުވެސް ހުންނާނީ ކޮންމެސް މީހެއްގެ ވާހަކަ ދައްކަ ދައްކަ. ކީއްކުރަން ބަލާ ފޮޓޯއެއްތަ؟ ދެން އޭނައެއް ނާންނާނެ. އަޔަސް ދެން ބައްޕަ ތިކަމަކާ ގަބޫލުވާނެހެނެއް މަށަކަށް ހިއެއްނުވޭ. އެހެންނޫނަސް މަށެއްވެސް ގަބޫލެއް ނޫން މިހާރު ދެން ޑްރަގް ނަގާ މީހުން މިގޭ ތެރެއަށް ވައްދާކަށް. އޭ، އޭ އައިޝާ. މިވަގުތު ގެއަށް އަންނައިރުވެސް ތިހުންނަނީ ނިދާފަ ދޯ؟ ދޭބަލަ ކާން ހަދަން. ޝަމާލް އަންނަންދެން އިންދާ ނިދުނު. ކާން ހުންނާނީ ހެދިފަ، ހިނގާ ކާން. އޭ ފެންތައްޓެއް ގެނެސްދީބަލަ. މިހާރު ހަމަ އޮފީހުގެ އެހާ މަސައްކަތް ބުރައީތަ؟ ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ޝަމާލް ގެއަށް އަންނަން ލަސްވާތީ އަހާލެވުނީ. މިއަދު ކޯޗެކޭ ކިޔާނަމޭ ހިތާ ތިއުޅެނީ؟ މީ ގެއެއްތަ؟ އަހަރެން މިގެއަށް އައިސް އަހަންނަށް ލިބުނު އިތުރު ހާސްކަމެއް. ހިތްއެދެނީ އަބަދުގެ އަބަދަށް މިގެއަށް ނައުމަށް. އެކަމަކު ކީއް ކުރާނީ؟ މަޖުބޫރު ވިއްޔާ. މިގެއިން ދާންޖެހުނަސް ދާންޖެހެނީ އަހަންނަށް. މީ ޝަމާލްގެ ގެއެއްނު. އެކަމަކު އަހަރެންގެ ކުދިންކޮޅު. ގެއަށް އައިސް ވަދެއްޖިއްޔާ ކޮންމެސް ހާސް ހަރަދުގެ ދަމާނެ. ކިހާ ދެރަ ކަމެއް. ދަތުރު މަޖާތަ؟ އާ. އަދި މިވަރު ދަތުރެއް މުޅި އުމުރެއް ގޮސް ނުކުރާ. ވަޢަލައިކުމް ސަލާމް. އަހަރެން މިއައީ ފައިސާއަށް ސަލާން ޖަހާކަށް ނޫން. ޒަމާން ބަދަލުވީ ދޯ. ދެން ކޮންކަމަކު؟ ތީކީ އަހަރެން މީގެ ކުރިން ދަންނަ މީހެއް ނޫން. އަހަރެން ނުދަތަސް ޝަމާލް ދަންނަމެއްނު. ޝަމާލްއާ ދައްތަޔާ އޮތީ ކޮން ގުޅުމެއް؟ އޭނަ އިނދެގެން އުޅެނީ އަހަރެންގެ ދަރިއަކާ. އޭނަ ދެކުދިންގެ ބައްޕައެއް. އަދި އަހަރެންގެ ދަރިފުޅު މިހާރުވެސް އިނީ އޭނަގެ ދަރިއަކަށް ބަލިވެ. އަހަންނަށް ތިކަން އެނގޭ. ތީ އަހަރެން އަޑުނާހާ ވާހަކައެއް ނޫނޭ. އަހަރެން ހީކުރީ ނޭނގޭނެ ކަމަށް. މާފްކުރޭ. އެކަމު ތިގޮތަށް އުޅެން ވެއްޖިއްޔާ މުޅި ދިރިއުޅުން ހަލާކުވެދާނެ. އާދޭސްކޮށްފަ ބުނަން. ޝަމާލް ދޫކޮށްލާ. އަޑުއަހާ. ޝަމާލް މިގެއަށް އަންނަނީ އަހަރެން ބުނެގެނެއް ނޫން. އޭނަގެ އަމިއްލަ އިހުތިޔާރުގަ. އަހަރެން ނެތިން އޭނަ ހުއްޓުވާކަށް. ތީވެސް އަންހެނެއް. އަންހެނުންގެ އިހްސާސްތައް ރަނގަޅަށް އެނގޭނެ. އާދޭސްކޮށްފަ ބުނަން. ތިކަން ހުއްޓާލާ. އެދެމެންގެ ދެމެދަށް ވަންނާކަށް އަހަރެންވެސް ނެތިން. އަހަރެންގެ ދެމެދަށް ވަނީ ދައްތަގެ ދަރިފުޅު. ދެން ވަކި އަހަރެން އެއްފަރާތް ވާންވީ ކީއްވެ؟ ޖަވާބު ލިބިއްޖެ ކަމަށް ހީކުރަން. ކޮ މިރޭވެސް އަނެއްކާ ގެއަށް ދާހިތް ނެތީތަ؟ ކީކޭ ބުނާނީ؟ ދާހިތްވެސޭ ނުދާހިތްވެސޭ. ކޮބާ މައްސަލަޔަކީ؟ ނޭނގެ. ގެއަށް ދިޔުމުން ވާނުވާ ގޮތެއް ވެސް ނޭނގެނީ. ކިތަންމެ ކުޑަކަމަކާ ވެސް މާ އަވަހަށް ރުޅިއާދެވެނީ. ރުޅި މަޑުކުރޭ. އެއީ ހަމަގައިމުވެސް ކޮންމެ މީހަކަސް ކުރެވޭނެ ކަމެއް. މިހާރު ޝަމާލަކީ ވެސް ކުޑަކުޑަ ލޯބި ލޯބި ދެކުދިންގެ ބައްޕައެއް. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ވިސްނާލަން އުޅެންވާނެ. ކުދިންދެކެ ވަރަށް ލޯބިވޭ ދޯ. ނަސީމް ކައިވެންޏަށް 2 އަހަރުވީއިރު ކީއްވެންތަ ކުއްޖަކު ނުހޯދާ ތިއުޅެނީ؟ އޭ، މިހާރު މަޑުކުރެވޭކަށް ނެތޭ. އަންހެނުން އިންނަނީ ވަރަށް ބޮޑަށް ހައިވެފަ. އަހަރެން ނުދަނީ އެހެންވެސް ކާނެ. އެހެންވީމަ އެހެން ފަހަރަކު ވާހަކަ ދައްކާނެ ދޯ. އެއްޗެކޭ ނުކުރައްޗޭ. އޯކޭ. ޝަމާ، ކާން ހަދަންތަ؟ މިހާރު ނުކާނަން. މިއަދު ކޮންތާކުންތޯ ސުވާލު ނުކުރާނަންތަ؟ ޝަމާ ބޭނުން ތާކަށް ދެވިދާނެ. އަހަރެން ނުދާށޭ ބުނެފިއްޔާ ހުއްޓާލާނަންތަ؟ އަހަރެން ހީކުރީ އަހަރެން އެހެން އަންހެނެއް ގާތު ދިޔައިމަ އައިޝާ އެކަމަށް ހަސަދަވެރިވާނެ ކަމަށް. ތީ ޝަމާލަށް ވެގެން އުޅޭ ކުށް ހީއެއް. ޝަމާލް ބޭނުން ގޮތަކަށް އުޅެން ދުނިޔެ އެބައޮތެއްނު. އަހަރެން އަހަރެންގެ ވާޖިބު ވީ އެންމެ ރަނގަޅަކަށް އަދާ ކުރެވޭތޯ ބަލާނެ. އަހަރެން އަޖައިބު ވެއްޖެ. ތީ ފަހެ އަންހެނެއްތަ؟ އަހަރެން މިވަރަށް އައިޝާ ނަފްރަތު ކުރާއިރު، އަހަންނާ ތިހާ ލޯތްބެއް އޮންނަނީ ކީއްވެތަ؟ އަހަރެން ނުބައި ނުލަފާކަން ކުޑައީތަ؟ އަހަރެން ހިތެއް ދުވަހަކުވެސް އައިޝާއަކަށް ހެވެއް ނުވާނެ. އިނގޭތަ ކީއްވެގެން ވަރިނުކޮށް ތިންނަނީ؟ ކަސްތޮޅު އެޅިފަ ވާތީ. އަހަރެން އެއްޗެކޭ ނުބުނެ މި ހުންނަނީ ތީ އަހަރެންގެ ފިރިމީހާ ކަމަށް ވާތީ. މުޅި އުމުރަށް ޝަމާލްގެ އަނބެއްގެ ވާޖިބު އަދާކުރުމުގެ ތައުފީޤު މާތް ﷲ އަހަންނަށް ދެއްވާށި. ދަރިފުޅާ، ދަރިފުޅުގެ ބައްޕައަށް އަދި ނުވިސްނެނީ. މާތް ﷲ، އަހަރެންގެ ދަރިން އެކުދިންގެ ބައްޕަގެ ލޯބިން މަހުރޫމް ނުކުރައްވާށި. އަދި މި ދަރިން ދެކެ އެ ރަހުމެއް ނެތް ހިތުގަ ލޯބި ޖައްސަވާށި. މަންމާ، ކިހިނެއް ވީ ކޮއްކޮ؟ މާ ބޮޑު ކަމެއް ނުވޭ. ކުޑަކޮށް ހުންބަރިއެއް އައި. ހުންބަރިއެކޭ؟ ދެން މާ ބޮޑަށް ގޯސް ނުވަނީ ޑޮކްޓަރަކަށް ދައްކަން ވީއެއްނު. އެކަމަކު، ކިހިނެއް ޑޮކްޓަރަށް ދައްކާނީ؟ ކީއްވެ ނުދެއްކެންވީ؟ މަންމަ އަތުގަ މިވަގުތު ފައިސާއެއްވެސް ނެތް. މިއަދުވެސް މުސާރަ ބަލާ ދިޔައިން، އެކަމު ލިބޭ ގޮތެއްވެސް ނުވޭ. އަހަރެން ގެއަށް ގޮސް ޝަމާލް ބަލާލަން ފޯނު ނަގާނަން. ޝަމާލް އެއްޗެކޭ ނުބުނާނެތަ؟ ކީއްވެ ތިހެން ތި ބުނީ؟ އަހަރެމެން އާއިލާއަކީ ޝަމާލްގެ ވެސް އާއިލާއެއްނު. ފެންނަ މަންޒަރުތަކާ އިވޭ އަޑުތަކުން. މީހުން ދައްކާ ވާހަކަ އަޑުއަހަން ވެއްޖެއްޔާ ދިރިއުޅުން ހަލާކުވާކަށް މާ ގިނަ ދުވަހެއް ނޯންނާނެ. ދަރިފުޅާ، ބުނަން ވެސް ދެރަވޭ. މަންމަ ވެސް ކުރިން ގަބޫލެއް ނުކުރަން. އަދި އެކަހަލަ ވާހަކަ ދައްކާ މީހުންނަށް ރައްދު ޖަވާބު ވެސް ދެން. އެކަމަކު މިހާރު މަންމަގެ ލޮލުން ފެނި އަތުން ހިފުނީމަ، އަދި އެ ނާހިދާ ގާތުގަ ވާހަކަ ދައްކައިގެން އޭނަގެ ފަރާތުން އެތައް ކަމެއް އޮޅުން ފިލީމަ، މިހާރު މަންމަ ވެސް ގަބޫލު ކުރެވިއްޖެ. ތި ވާހަކަ މަންމަ ފުށުން އަޑުއިވުމުން އަހަރެން ވަރަށް ދެރަވެއްޖެ. ތި ވާހަކަ މަންމަ ފުށުން އަޑުއިވޭނެ ކަމަކަށް އަހަރެން ހިޔެއް ނުކުރޭ. އަހަންނަށް މާފު ކުރޭ މަންމާ. އަހަރެން މަންމަޔަށް އޮޅުވާލީ. އަހަރެން ދިރިއުޅުމުގަ ފަސްޖެހޭކަށް ބޭނުމެއް ނުވޭ. އަހަންނަށް ހިތްވަރުދީ. އަހަންނަށް ހިތްވަރުދީ މަންމާ. ޝަމާލް ހޯދަން އަހަރެން ވަރަށް ފޯނު ވެސް ކޮށްފިން. އެއީ ކީއްކުރަން؟ ކުޑަ ކަމަކު. މަންމަ މި ދުވަސްކޮޅު އެންމެ ތިއުޅެނީ ވަރަށް ދަތިކޮށް. ސަމާ ކޮއްކޮ ވެސް އުޅެނީ ބަލިވެ. ޑޮކްޓަރަށް ދެއްކޭނެ އެއްވެސް ގޮތެއް ނެތް. އެހެންވެ މަންމައަށް އެއްޗެއް ދޭން ވެގެން ޝަމާ ގާތު ހުއްދައަކަށް އަހާލަން ވެގެން. އައިޝާ ހީކުރީ އަހަންނަކީ މަހުޖަނެއް ކަމަށްތަ؟ ނޫނޭ. އެހެނެއް ނުބުނަމެއްނު. ދެން ކިހިނެއް؟ އަހަރެން އަތު ފައިސާއެއް ނެތް. އައިޝާ އަތު ހުރި ނަމަ ދިނަސް އެންމެ ރަނގަޅު. އަހަރެން އަތުގަ އެންމެ ފަހުން ހުރި ފައިސާ ބޭނުން ކުރީ ޝަމާލްއެއް ނޫންތަ؟ އަހަރެން އަތަކު ނެތް. ދެން އެންމެ ރަނގަޅު، ފަހަރެއްގަ މިނޫން ގޮތެއް ވެސް އޮވެދާނެއްނު. ދެރައީ ޝަމާ ގާތު އަހާލާ ފޮނުވާ ވާހަކަ ބުނެވުނުކަން. އައިޝާ ކަންތައް މިހާރު ތިއިނީ މާ މައްޗަށް. ގެޔަށް އައިސް ވަދެއްޖާ ކޮންމެސް އެއްޗެއް ކިޔާ ބޯ ހާސް ކުރުވާނެ. މިއަދަށްފަހު އައިޝާ ބޭނުން ގޮތަކަށް ކަންތައް ކުރުމުން ހުންނާނީ ރަނގަޅަށް. ކޮންމެ އަހަރެންގެ ލަފައެއް ހޯދާނެ ކަމެއް ނެތޭ. ލޯބިވާ އައިޝާ. އައިޝާއަކީ އަހަރެން ދެކޭ ގޮތުގަ އަހަރެން ނަސީބެއް. ނަމަވެސް، އެކަން އަހަންނަށް ވިސްނުނީ މިއަދު. އައިޝާ ދެކެ އިންތިހާ މިހާރުވެސް ލޯބިވޭ. އެހެނަސް، ހާލަތު އެކަން އަހަރެން އަތުން ނިގުޅައިގަތްކަން ހުދު އަހަންނަށްވެސް ނޭގުނީއޭ. އައިޝާ ވޭނާ ހިތާމަ ނޫން އެހެން އެއްވެސް އެއްޗެއް އަހަންނަކަށް ނުދެވޭ. ނަމަވެސް، އައިޝާ ފަރާތުން ލިބުނު ލޯތްބާ، ހަމްދަރްދީ އަދި ވަފާތެރިކަން އަހަރެން ދުވަހަކުވެސް ހަނދާން ނައްތައެއް ނުލާނަމެ. މި ސިޓީ ލިބޭއިރު، އަހަރެން ހުންނާނީ އައިޝާއާ ވަރަށް ދުރަށް ގޮހެވެ. އެއީ އައިޝާގެ ތި ލޯބި ކުރިމަތީ އަހަރެން ހުންނަން ލަދުވެތިވާތީއެވެ. އަހަރެން މިދަނީ ދަތުރުކުރާށެވެ. ކަނޑުގެ ބިޔަ ރާޅުތަކު ތެރޭ އަވަދިނެތި މަސައްކަތް ކުރާށެވެ. އެއީ ހަމައެކަނި މާޒީ ހަނދާން ނައްތާލާ އައިޝާއާ އެއްސަފެއްގަ ފައިއެއްވަރު ކުރުމުގެ ނިޔަތުގައެވެ. މިހުރިހާ ކަމެއް ކުރިއިރު، އައިޝާއަށް މިއިން އެއްވެސް ކަމެއް ނޭގުނީތީ މަޢާފަށް އެދެމެވެ. އަދި މިއީ އަހަންނަށް ކުރެވުނު ވަރަށް ބޮޑު ބޭއިންސާފެކެވެ. ވީމާ، އަހަރެން އަންނާނެ ދުވަހަކަށް އިންތިޒާރުކޮށް، އަހަރެންގެ ތިން ކުދިންނަށް ރަނގަޅަށް ބަލާނެ ކަމަށް ހީކުރަމެވެ. އައިޝާ ދެކެ ލޯބިވާ ޝަމާލް. އައިޝާ؟ ޝަމާ. ކިހިނެއްވީ؟ ބުނެބަލަ. ކިހިނެއްތަ ވީ؟ ޖަވާބު ދީބަލަ. ދެން ކިހިނެއް ހަދާނީ؟ ޝަމާލަކީ. ހުއްޓާލާ. އަހަރެން ކިހިނެއް ހަދާނީ؟ އަހަރެން ކިހިނެއް ތިން ކުދިން ގެންގުޅޭނީ؟ ޝާމާ، އަހަރެން ވަރުބަލިވެއްޖެ. އަހަރެން މިނޫން ގޮތެއް ނެތީތަ؟ ނޫނޭ އައިޝާ. ތިހެން ނުބުނޭ. ކެތްތެރިވާން ޖެހޭނެ. އައިޝާ ވިސްނަބަލަ. ކިހިނެއް؟ އަހަންނަށް އުފަލެއް އެބައޮތްތަ؟ އަހަރެން ކުޑައިރު އެންމެ ލޯބިވި ބައްޕަ ނިޔާވީ. އެންމެ ކިޔަވާ ހިތްވި ދުވަސްވަރު ސްކޫލުން ވަކިވާން ޖެހުނީ. އަލަތު ލޯބީގެ އެތައް ހުރަހެއް ގިރާކުރުމަށްފަހު ކުރި ހަމައެކަނި އުއްމީދު އެވެސް އެ ދިޔައީ. މީ އަހަރެންގެ ތަގްދީރުތަ ޝާމާ؟ ނޫން އައިޝާ. ތިހެން ނުބުނޭ. ﷲ އެއީ ހުރިހާ ކަމެއް ވެސް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ދެން އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ރަނގަޅުވެދާނެ އިނގޭ. ދައްތަ އައީމަ ވަރަށް އަވަހަށް ރަނގަޅުވާނެ. ދައްތަ އަންނާނެ. އައިސް ޑޮކްޓަރަށް ގެންދާނެ އިނގޭ. ތެދުވެ މި ފެންފޮދެއް ބޯލަމާ ހިނގާ ދޯ. އިރާދަކުރެއްވިޔާ ދެން ރަނގަޅުވެދާނެ އިނގޭ. ހިތްވަރު ކުރާތި. މަންމާ. އަޅު ނޭވާލާން އެބަ އުނދަގޫވޭ. އަޅު މޭ ފިރުމަދީ މަންމާ. ކީއްވެ ވަނީ މަންމާ؟ އަޅު މަންމަ ދޫކޮށްފަ ދަނީތަ؟ ބުނެބަލަ މަންމާ. އައިޝާ، ހާދަ ހާސްވެފަ. ކޮއްކޮގެ ހާލު ވަރަށް ދެރަ. އަންމަ ކަންބޮޑުވެގެން ހަދާ ނަހަދާނެ ގޮތެއް ނޭނގިގެން އެބަ އުޅޭ. އަހަރެން ކައިރި އައިޝާ ގޮވައިގެން އަންނާށޭ ބުނީމަ އަހަރެން މި އައީ. ހަމަ ރަނގަޅަށްތަ؟ ޝާމާ ދޭބަ ޓެކްސީއަކަށް ގުޅަން. އަހަރެން އަންނާނަން ކުޑަމީހާ ގެއަށް. ދެން މީނަ ފައިވާނަށް އަރުވަން. އަހަރެން ޓެކްސީއެއްގައޭ މި އައީ. އަހަރެން ޓެކްސީ ބޭރުގަ ބާއްވާފަ މި އައީ. އަވަސް ކުރައްޗޭ. ކޮއްކި ފައިވާން ކޮބާ؟ ނޫން، ނޫން، ދަރިފުޅާ. ދަރިފުޅާ، ދަރިފުޅާ، ދަރިފުޅާ. ދެން ނުރޮއި ހުއްޓާލާ. ކިހިނެއް ހުއްޓާލާނީ؟ އަހަރެންގެ ހިތް ހަލާކުވެއްޖެ. މި ދުނިޔޭގަ އެކަނިވެރިވެއްޖެ. މާތް ﷲ މިއަޅާވެސް ގެންދަވާނަމަ. މިއަޅާގެ ތަޤްދީރުގަ މިނޫން ގޮތެއް ނެތީމަ، މިއަޅާ މިފަދަ ބޮޑު އިމްތިހާނެއް ތި ކުރައްވަނީ ކީއްވެ؟ މިއަޅާގެ ކުށަކީ ކޮބާ؟ މިއަޅާގެ ހިތް ހަލާކުވެދާނެ. މަންމާ، ކެތްކުރޭ. އެކަލާނގެ ހުރިހާ ކަމެއްވެސް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މި ދުނިޔެއަކީ އަބަދު އުޅެވޭނެ ދުނިޔެއެއް ނޫން. ދަރިފުޅާ، މަންމަ މުޅިން އެކަނިވެރިވެއްޖެ. މަންމާ، އަހަންނާ ޒިޔާދު ކޮއްކޮވެސް މިތިބީއެއްނު. މަންމަ މިއަދަށްފަހު އުޅޭނީ އަހަންނާއެކު އަހަރެން ގޭގަ. އާ. ދެން މިގޭގަ އުޅޭހާ ހިތްވަރެއް މަންމަ ގަޔަކުއެއް ނެތް. އެ ހުރިހާ ހަނދާންތަކެއް ހިތުން ފޮހެލާނީ ކިހިނެއް؟ ހަނދާނަކީ މީހާ ކޮންމެ ތަނެއްގަ ހުއްޓަސް ކުރީމަ ވާކަމެއް. ދެން ދުވަސްކޮޅަކުން ހަމަޖެހިދާނެ. ކޮބާ ކުޑަމީހާ؟ އެބައޮތް ގޭގަ މިއައީ ނިންދަވާފަ. ހަލޯ. މީ ޝަމާލް ދަތުރު ކުރަން ދޭ އޭޖެންސީ. އަނެއްކާ ޝަމާލް ހަބަރެއް ވީތޯ؟ އާ، ވަރަށް ދެރަ. ބުނަން ވެސް ޖެހިލުންވޭ. އަނެއްކާ ޝަމާލަށް ކަމެއް ވީތޯ؟ އާ، އޭނަ ދަތުރު ކުރަން ދިޔަ ބޯޓު ވިއްސާރާގަ ޖެހި ބޯޓު ބަންޑުން ޖަހައިފި. އަދިވެސް އޭގަ ތިބި އެއްވެސް ދިވެއްސެއް ނުފެނޭ. އޭގެ ތެރޭ ޝަމާލް ވެސް. ނޫ، ނޫ.